首先簡單介紹下 Chateau Angelus 嘅酒莊歷史。Chateau Angelus 位於法國波爾多聖艾美隆聖 Emilion 產區。Angelus 嘅歷史可以追溯到1782年，當時 Jean de Bois de la Forest 家族喺聖艾美隆地區開始購買葡萄園。酒莊 Angelus 名稱由來源於葡萄園中3宗經 Angelus 嘅鐘聲。喺20世紀初，酒莊進行咗現代化改造，提高咗葡萄酒嘅品質。佢堅信只有嚴格嘅葡萄園管理同埋精湛嘅釀酒技術，先至能夠釀造出頂級葡萄酒。由1996年晉升 Premier Grand Cru Class C 級別，喺品質上嘅不懈追求，終於喺2012年再獲得晉升 Premier Grand Cru Class C 級別嘅酒莊，喺葡萄酒界得到卓越地位嘅最高認可。限量版 Chateau Angelus 2022，首先用黑色紙盒包裝，然後會見到名裝酒用嘅傳統木箱，可以保持葡萄酒品質保證。黑色酒班設計以太空為主題，描繪熾熱太陽俾行星同埋行星體包圍，標誌住酒莊進入咗新時代發展。木箱內仲睇見到以星座設計圖案。並附有呢系列說明書。每一支葡萄酒都用精美雪梨紙包裝，送禮嘅美觀又優雅。唔單止外形高貴獨特，口感豐滿而圓潤，成熟嘅單寧同清新嘅酸度形成完美平衡，讓人感受到絕佳嘅結構同長久嘅餘韻。Robert Parker 酒評家更加以 RP97 分數推薦呢款年輕而獨特葡萄酒，絕對值得大家品嚐同埋收藏。多謝大家收睇 HK Bacchus 頻道，下次再同大家分享其他葡萄酒。唔好唔記得 Like、Subscribe 同埋按鐘仔俾我哋啊！